হদ্দে ও মক্কাবাসী অল, তোঁয়ারা আঁত্তুন ফুসা, আঁই তোঁয়ারাত্তুন ফুসা লইলাম দে কি আচরণ গরিগিয়ুম, তোঁয়ারা আঁর উঅর ছারি দিয়ো, আঁই আজিয়া তোঁয়ারাল্লা কি আচরণ গরিগিয়ুম হইত ফারো নি? আঁর ভাই ইউসুফ আলাইহিস সালামে যে আচরণ গরিগিল, আজিয়াত্তুন অনেক বছর আগে, আঁই হুবহু সেই আচরণ গরিগিয়ুম। আল্লার পয়গাম্বরে সমস্ত মক্কাবাসীরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, হনকিয়াত্তুন বদলা ন লয়। কিছু মানুষর নাম ধরি ধরি হইয়ে দে, ইতারার মাফ নাই, ইতারার মাফ নাই। সাহাবায়ে কেরাম অলে উনরে তোয়ার, আবার যারার নাম ধরি ধরি হইয়ে, ইতারা বড় বড় সাহাবীর সুপারিশ ধরি ধরি, রেফারেন্স লই নবীর হাছে আইস্যের, নবী ইতারারও মাফ গরি দিয়ে। সুবহানাল্লাহ। আল্লামা হালী ইয়ান হদ্দে, صد ماں در دنداں کو تیرے جن سے کہ پوچھا، صد ماں در دنداں کو تیرے جن سے کہ پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے ہے۔ যেই জাতিয়ে অনরে দেশান্তর গরি দিয়ে, যেই জাতিয়ে অনর বাড়িঘর ছাড়া গরিগে, যেই জাতিয়ে সাহাবায়ে কেরাম অলর বাড়িঘর ভাঙচুর গরিগে, যেই জাতিয়ে সাহাবায়ে কেরাম অল হিজরত গরনর ফরে বউ সন্তান ছেলে মেয়ে যারা আছে ইতারারে নির্যাতন গরিগে, ইয়া রাসূলুল্লাহ, মক্কার ক্ষমতা ফাইয়েরে হনকিয়াত্তুন বদলা ন লই এক শব্দ দি বেগ্গুনরে মাফ গরি দিলান দে, অনত্তুন বারা ভালো চরিত্রবান পৃথিবীত আর হনিকিয়া অই ন ফারে, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا نذیر آیا، حقیقت کی خبر دینے بشیر آیا نذیر آیا، شہنشاہی کا جس کے پاں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا، مبارک ہو زمانے کو کہ ختم المرسلیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا۔ আল্লার পয়গাম্বরে মক্কার প্রেসিডেন্ট অইয়েরেও সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, হনকিয়াত্তুন বদলা ন লয়। ইয়ান সবচেয়ে বড় চরিত্র, ইয়ানরে হদ্দে আল্লায়, وإنك لعلى خلق عظيم। ও নবী, অনর চরিত্র অইয়ে দে মহান, অনে জিন্দেগিত হনকিয়াত্তুন বদলাও ন লন, মাফও গরি দিয়ন, যারা ক্ষতি গরি গিয়ে উল্টা ইতারার কি গরি গিয়ে দে? صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإنك لعلى خلق عظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: بعثت لأتمم مكارم الأخلاق. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পূর্ব ছড়ারকুল মৌলানা সৈয়দ আহমদ সাহেব রহমতুল্লাহি আলাই কোরআন প্রচার সংস্থার উদ্যোগে 19তম বার্ষিক ইসলামী সম্মেলনের একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মোবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত অন্তরত্তুন মহব্বত লই, শ্রদ্ধা লই, ভক্তি লই একবার কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অকলর তশরিফ আওয়ারি অইয়ে, বয়ান অইয়ে। বিশেষ গরি আঁর আগদি সন্তান লালন পালনে ইসলামের দিক নির্দেশনা অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ আলোচনা অনরার সামনে উপস্থাপন গরিগিয়ন উম্মুল মাদারিস হাটহাজারী আরবি বিশ্ববিদ্যালয়ের উচ্চতর হাদিস গবেষণা পরিষদের সম্মানিত প্রধান সিনিয়র মুহাদ্দিস, প্রখ্যাত আলেমে দ্বীন আল্লামা ডক্টর নুরুল আবসার আল আজহারি দামাত বারাকাতুহুমুল আলিয়া হাফিজাহুল্লাহ অত্যন্ত গুরুত্বপূর্ণ বয়ান গরিগিয়ে। হজরতর বয়ানর ফরে আরো বয়ানর প্রয়োজন বা জরুরত আছে বুলি আঁই মনে ন গরির। জমজমর ফানি হাইয়েরে মথুরা ফানি হাইলে গম ন লাগে। গম লাগবে না? সূর্যর ফঅরর মইধ্যে মোমবাত্তির প্রয়োজন আছে না? যা বয়ান অইয়ে আল্লাহ আঁরারে সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। আর বেশি লম্বা বয়ান ফাইত্তে মনে অয়নি, আবার দরহারও নাই। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গুয়া বিষয়বস্তু ইশারা গরি দিয়ে, আঁরার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র কি রহম আছিল, এই বিষয়ে যারা লেইক্তো গেইয়ে লেহিয়েরে হায়াত শেষ অই গিয়ে, ফুরাইত ন ফারে। যারা হইতো গেইয়ে হইতে হইতে জিব্বা থমকি গেইয়ে, স্টপ অই গেইয়ে, বন্ধ অই গেইয়ে আওয়াজ। কিন্তু নবীর চরিত্রর দিক, নবীর শান মান ইন বর্ণনা গরিয়েরে শেষ গরিত ন ফারে। ইবা উগ্গুয়া সাগর। সাগরর মইধ্যে সাঁতার হাডি আঁচুরিয়েরে কুল ফা যায় না? নবীর শান মান, নবীর আখলাক, আদর্শ, চরিত্রর বিষয় ইবা অইয়ে দে সাগরর মতো। এডে আঁই গুরা মানুষ, আঁই কি হইয়ুম? তারফরেও সাহস গরি কোরআন শরীফর উগ্গুয়া আয়াত ফরগি। আল্লায় কোরআন শরীফত ফরমাদ্দে, ওয়া ইন্নাকা, নিশ্চয় নিশ্চয় হে নবী অনে, লাআলা খুলুকিন আযীম, মহান চরিত্রের উপর প্রতিষ্ঠিত। সুবহানাল্লাহ। এই স্বীকৃতি ইয়ান দিয়ে দে হনে? আল্লায় আঁরার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র সম্পর্কে শব্দ ব্যবহার গরিয়ে দে আজিম। কি? আবার নিজর লাইয়ো শব্দ ব্যবহার গরিয়ে দে বিভিন্ন জাগাত মইধ্যে আজিম। সুবহানা রব্বিয়াল আছে না? রুকুত গেলে কি ফরে দে? সুবহানা রব্বিয়াল আজিম। রব্বুল আরশিল আজিম। আজিম মানি মহান। এই মহান শব্দ ইবা আল্লায় যেন আল্লার বিশেষ গুণর সাথে ব্যবহার গরিয়ে, ঠিক আঁরার নবীর চরিত্রর হতা যেত্তে আইস্যে, এডে আইয়েরও আজিম শব্দ ইবা ব্যবহার গরি, তামাম পৃথিবীর মানুষ অলরে এ হতার মিক্কা আল্লায় ইঙ্গিত দিয়ে দে, সমগ্র পৃথিবীত আল্লার যত সৃষ্টি বস্তু আছে, শুধু আল্লার ফরে আর সব কিছুর ঊর্ধ্বে যিবার স্থান, ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবীর চরিত্র অইয়্যে দে খুলুকে আজিম, খুলুকে আজিম। চরিত্র তিন প্রকার অইবো। চরিত্র হ প্রকার? তিন প্রকার। উগ্গুয়া চরিত্র অইয়্যে দে খুলুকে হাসান। খুলুকে, শব্দ মনত থাইবো নিয়া? উন আর্জেন্টিনাত্তু কঠিন নে? ব্রাজিলত্তু কঠিন নে? তবু মনত রাইত্তে উন মনত রাআ ন ফরিবো। এক নম্বর চরিত্র হইলাম দে কি? খুলুকে হাসান। দুই নম্বর খুলুকে করিম। খুলুকে করিম। এই এডে আব্দুল করিম নাম নাই নে? করিম ইবা, খুলুকে করিম। আর উগ্গুয়া অইয়্যে দে খুলুকে আজিম, খুলুকে আজিম। তইলে এক চরিত্র হ প্রকার হইলাম দে? এক নম্বর, ও এক্কা মাথা নাই দুর্বল দে। বেশি রাইত ন গইজ্জুম তাল্লা দিলে। 10:30 তো, মুনাজাত সহ 11:30। হষ্ট অইবো না? খুলুকে হাসান, খুলুকে করিম, খুলুকে আজিম। খুলুকে হাসান হয় দে, হনিকিয়ে অনর এক্কান হতি গরিয়ে, গেইল দিয়ে, কুত্তা ডাইক্যে, ওয়াবি ডাইক্যে, নবীর দুশমন ডাইক্যে, এইল্যা হনো গেইল-টেইল দিয়ে হতি গরিয়ে দে এরি। তো অনে ফুনিয়েরে কেন গরিগিয়ন? অনরে যেদ্দুর হতি গরিয়ে, অনে এদ্দুর হতি গরিগিয়ন। যেদ্দুর গেইল দিয়ে, অনে এদ্দুর গেইল দিয়ন। অনরে যেদ্দুর জুরে চোয়ার মারিয়ে, অনে এদ্দুর জুরে ইতারে উগ্গুয়া চোয়ার দিলান। ফুয়াইন্যা ফুয়াইন্যা বদলা লই ফেলাইলান। ইবারে হয় দে কি? খুলুকে হাসান। অনরে কিয়া হইয়্যে দে? চোয়ার মারিগিয়ুম। তো অনে যদি ইয়ানর বদলা দেন হইলে, তুই আঁরে চোয়ার মারতি, জরাই ফেলাইয়ুম। ইয়া অদা অদা অইয়্যে না? উগ্গুয়া অইয়্যে দে চোয়ার, আর উগ্গুয়া জরাই ফেলন। অদা অদা অইয়্যে না? আঁরে কিয়া চাইস্যে? চাইলে অইবো, চোখ গালি দিয়ুম। উগ্গুয়া চানি আর উগ্গুয়া চোখ গালানি। বরাবর অইয়্যে না, বেশ কম গিয়ে? এইল্যা ন। খুলুকে হাসান হয় দে, যিবায় অনর যেদ্দুর হতি গরিয়ে, ওয়া ইন আকাবতুম, কুরআনত হদ্দে আল্লায়, ওয়া ইন আকাবতুম ফাআকিবু বিমিসলি মা উকিবতুম বি। যেদ্দুর অনর হতি গরিয়ে, এদ্দুর অনে বদলা লইলান। ইবারে হয় দে খুলুকে হাসান। আর উগ্গুয়া আছে দে খুলুকে করিম। ইবা অইয়্যে দে হনিকিয়ে অনর হতি গরিয়ে, অনে বদলা ন লই মাফ গরি দিলান। চাইলে বদলা লইত ফারন, শক্তি আছে, ক্ষমতা ফাল্ডি গিয়ই, ইয়ে সাপোর্টার আছে, চাইলে ঘরবাড়ি ভাঙি দিত ফারর। হ্যাঁ? কিন্তু অনে ইয়ান ন গরি মাফ গরি দিলান। ইবারে হয় দে খুলুকে করিম। আর উগ্গুয়া আছে দে খুলুকে হাসান এবং খুলুকে করিম দুনিয়ানত্তুন সেরা, সরস, উত্তম, সর্বোচ্চ। ইবা অইয়্যে দে খুলুকে, ইবা হইলে হনিকিয়ে অনর হতি গরিয়ে, বদলাও ন লন, মাফও গরি দিয়ন, যিবা ক্ষতি গরি গিয়ে, উল্টা ইবার আরো উপহার গরি দিলাম। কিরে, ও হতা ন বুঝন না হনো? এডে আমি তুমি এবং সুতরাং অতএব, ইন তো ন, ইন তো বুঝন না। ইয়া, হনিকিয়ে অনর ক্ষতি গরি গিয়ে, অনে বদলা ন লন। মাফ গরি দিলাম। ক্ষতি গরি গিয়ে দে ক্ষতির বদলার মইধ্যে অনে ইবার লাভ গরি দিয়ন। হাদিসর মইধ্যে ইয়ান আছে দে, "صل من قطعك، واعف عمن ظلمك، وأحسن إلى من أساء إليك." হনিকিয়ে অনল্লা সম্পর্ক ছিন্ন গরি গিয়ে, অনে সম্পর্ক জোড়া লাগাই দিলান। হনিকিয়ে অনর উঅর অন্যায় গরি গিয়ে, জুলুম গরি গিয়ে, মাফ গরি দিলান। অনর ক্ষতি গরি গিয়ে, অনে উপকার গইল্লান। এই তিনিয়ান নাম অইয়্যে দে, তিনিয়ানর সমষ্টির নাম অইয়্যে দে খুলুকে আজিম। তিনিয়ানর সমষ্টির নাম হইলাম দে কি? খুলুকে আজিম। আল্লায় আঁরার নবীরে চরিত্র দান গরি গিয়ে দে খুলুকে আজিম। এতল্লা আঁরার নবী জিন্দেগিত হনকিয়াত্তুন বদলাও ন লয়, মাফও গরি দিয়ে। রসুলর জীবনী স্টাডি গরো গই, দেইবান দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যারা যারা উজুরর ক্ষতি গইত্তো, উজুরে যাই যাইয়েরে ইতারারে চাই আইতো, ইতারার উপকার গইত্তো। ইন আঁরার নবীর চরিত্র। ইন এনে আঁরা হই নি, কিন্তু এক্কানও বাস্তবিক পক্ষে আমলত আনিত ন ফারি। ফারি নে? এনে হইদ্দে এরি রসুলর চরিত্র এইল্লা। কিন্তু আঁডি যাইবার সমত একজনে আরেকজনর স্যান্ডেলর উঅর ফরি গিয়ে দে। এহন ইতে খুলুকে আজিম ফুনিয়েরে যাদ্দে। স্যান্ডেলর উঅর আতিক্কা ইতে স্যান্ডেল ফরি গিয়ে দে, ঢেক্কা মারি মিক্কা ফেলাই দিয়ে। কিরে, আগে স্যান্ডেল ন লাগে? ওডা এহন ওয়াজ শুইন্যো যে, ওয়াজ না এডে। এডে কি ওয়াজ? এনে হইত্তের কি মানে? আঁরা রাইত হইত্তের কি মনে ফুনিত্তের কি? যদি পরিবর্তনর যদি মেজাজ ইয়ান ন তাহে দে, হাজার বছর অনে বয়ান গরি, বয়ান ফুনি লাভ কি? আঁরা মানুষ বাঁচিদ্দে নয় না? কেন? ওয়াজ গরিবল্লা সাতকাইন্নাত্তু হাটহাজারী আ ফরে। এডে যুন বড় বড় আলেম ওয়াজ গরের, উনর ছাত্র অনর যোগ্যতা আছে আঁরাত্তু? কিয়া এহন দুনিয়া গেইয়্যে দে নামর উঅর। অমুক আইয়্যে না চা। ইন যেতদিন চেঞ্জ ন গরি গিয়ুম, পরিবর্তন ন গরি গিয়ুম, ওয়াজ ফুনি যাইবার সমত উগ্গা নম্বর দিয়ানি অইবো নি, হামর হাম কিচ্ছু ন অইবো। ওয়াজ কেন গইজ্জে হ, বেশি সুন্দর, হারগিন সুন্দর অইয়্যে, হদ্দে ইবারগিন, একজনে হদ্দে ইবারগিন, ওই যাইবার সমত উগ্গা নম্বর দিয়ে শেষ, বস ওয়াজত্তুন ফা গিয়ে দে নম্বর গো, আর কিছু ন। মসইদ, হদ্দে হদ্দে হালি। সুদ, ওরে বাবা, ফারায় ফারায়, সমাজে সমাজে। বইন আইয়েরে উডানর মইধ্যে গরি গিয়ার ভাইয়ত্তুন, ভাইয়র হাঁছে, ফুয়ার অপারেশনল্লা টিঁয়া লাগেদ্দে, বউদ্দিন্না কিছু ফাইলে দিবাল্লাই। তোরে বিয়া শাদি দি, ফুয়ার বিয়া গরি দি, আবার কিয়র সম্পত্তি? ন ফাবি যা। ই চলের। এনে ওয়াজও সব অই হাঁদের। মসইদত এব্বে ফইলা হাতারত, দুর্গা পূজাত। কিরে ওডা, তুই দুনু মিক্কা কে গেলি? হদ্দে লাইন দুনু মিক্কা রাইত দে, হন্ন ঠিকে চাই বললে। حافظاً گر وصل خواهی صلح کن با خاص و عام. حافظاً گر وصل خواهی صلح کن با خاص و عام، با مسلماں اللہ اللہ، با برہمن رام رام. با مسلماں اللہ اللہ، با برہمن رام رام. কিরে, তুই মুসলমানর এডে গেলে আল্লাহ আল্লাহ গরস, অডে পূজাত গেলে রাম রাম গরস, দুনু মিক্কা কে মারলি? হদ্দে অডে গেইয়্যে দে আল্লাহ নারাজ ন অইবো নি, শতান গুস্সা অই যার গই দে, আবার ইক্কা যাই ঘুরি আইস্যি গই। আঁই মানুষ নয়। এনে হইত্তের কি মানে ফুনিবান, হল্লা লারিবান, আমল গরিবান, অথবা হল্লা ন লাইল্লেও উরুসন মশিন ইরে চাই চাই তারিবান দে। কিন্তু বইস্যন দে মানুষুনত্তুন উগ্গা মানুষও যদি পরিবর্তনর মেজাজ, রসুলর চরিত্রল্লাই, আঁর চরিত্রল্লাই পরিপূর্ণ অ্যাডজাস্ট হনোদিন ন অইবো, কিছু কিছু অইলেও মিলাইত ফারি নাই, চেষ্টা গরি গিয়ুম আজিয়াত্তুন। এইল্লা মন মানসিকতা লই বইলে 1 ঘন্টা নয়, 15 মিনিটে হাম দিবো ইনশা আল্লাহ। আল্লাহর রসুলে জিন্দেগিত হনিকিয়াত্তুন বদলা লইয়্যে না? যদি বদলা লইতো, লবিদ ইবনে আসম, উগ্গা ইহুদি, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জাদু গরি গিয়ে। কি গরি গিয়ে দে? জাদু, জাদু, বান মারি গিয়ে দে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাথা মুবারক অস্থির অই গিয়ে। হনো কিছু মনত ন থার। হাম এহন গরিয়েরে এহন ফর অই যার গই। এনে এহন নামাজ ফরি আই, আয়েশা সিদ্দিকারে হদ্দে, ফানি দঅ না, কিয়ল্লা, উজু বানাইতাম, কিয়ল্লা? হদ্দে আঁই জোহরর নামাজ ন ফরিগিয়ুম। এহন ন, নামাজ ফরি আইস্যন দে। হদ্দে আঁত্তু এন কেলা গরি হইদ্দে, আল্লাহর রসুলে হদ্দে। মেজাজ ধরি গিয়ে দে রসুলর। আচ্ছা, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যে ইহুদিয়ে জাদু গরিগিয়ে, ইয়ান আল্লায় জানে নে ন জানে? জাননর ফরও রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই জাদুর আসর ইয়ান রসুলর উঅর ফরিগিয়ে নে ন ফরে? ফরিগিয়ে দে ন না? তো ফরিগিয়ে দে লাভ কি অইয়ে উম্মতর? হদ্দে আসর ইবা যদি ন ফইত্তো, সূরায়ে ফালাক এবং সূরায়ে নাসও নাজেল ন অইতো। সূরায়ে ফালাক, ইন চিনো নে? বড় কুল আউজু, ছোড কুল আউজু। ন ফরো? কুল আউজু বিরব্বিল ফালাক, বিরব্বিন নাস। উনরে আঁরার দেশর মুরব্বি অক্কলে কি হয় দে? বড় কুল আউজু, ছোড কুল আউজু। এই যে সূরায়ে ফালাক এবং সূরায়ে নাস, উনর অপর নাম অইয়ে দে মুআউযিজাতাইন, মুআউযিজাতাইন। এই দুয়া সূরা আল্লায় নাজেল গরিগিয়ে দে, ওই লবিদ ইবনে আসমে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জাদু গরিগিয়ে দে, এই জাদুর চিকিৎসা হিসাবে আল্লায় এই দুয়া সূরা নাজেল গরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সম্পূর্ণ সুস্থ গরি দিয়ে, সুবহানাল্লাহ। কিন্তু হুজুররে আসর গরিগিয়ে জাদু। এতল্লাই একদিন রাতি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুম গেইয়ে। দুইজন ফেরেশতা আইস্যে। উগ্গুয়ার নাম জিব্রাইল আর উগ্গুয়ার নাম মিকাইল। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুম। নবী অলর ব্যাপারে এক্কান কায়দা আছে দে, ইতারার চোখে ঘুম যায় দে, কলবে কি ন যায়? ঘুম ন যায়। নবী অলর চোখ ঘুম যায় দে, কলবে ঘুম ন যায়। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুম, এই অবস্থার মইধ্যে দুইজন ফেরেশতা আইস্যে। আইয়েরে জিব্রাইল এবং মিকাইল, ইতারা একজন আরেকজনল্লা হতা হঅর। ইন বেগ্গিন ফুনের দে হনে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কি হঅর? হদ্দে ইবা হন? হদ্দে ইবা মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে ইবাত্তু কেন অইয়ে দে? হদ্দে ইবারে এক ইহুদিয়ে জাদু মারিগিয়ে, বান মারিগিয়ে। ইহুদি ইবা হন? হদ্দে লবিদ ইবনে আসম। ইন হদ্দে হনে? ফেরেশতা ইতারা হওয়া হই গরের দে, একজনে হঅর, একজনে হঅর, আরেকজনে জোয়াব দের। জিব্রাইলে হঅর, মিকাইলে জোয়াব দের। মিকাইলে হঅর, জিব্রাইলে জোয়াব দের। ইন রসুলে ফুনের। তো হদ্দে গরিগিয়ে দে ইহুদি ইতার নাম কি? বেয়াদব। হদ্দে লবিদ ইবনে আসম। কেনগরি গরিগিয়ে? হদ্দে কি ইহুদির ফুয়া রসুলর খেদমত গইত্তো দে, ইতাত্তুন হুজুরে মাথা আঁচুরে দে, অনি যিয়ান আছে, অনির 11উয়া দাঁত লই, এত্তু হদিন চুল লই, মন্তর ফরি, চুলর লাই অনির দাঁতর লাই গিরা মারি, বীরে জারওয়ান নামক এক গর্তর ভিতরে ফাত্তর চাবাই দি রাহি, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জাদু গরি এরে হষ্ট দিয়ে। ইন হদ্দে হনে? ফেরেশতা অলে, ফুনের দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো হদ্দে এহন ইনত্তুন শেফা ফঅন, সুস্থ অনর পদ্ধতি কি? জিব্রাইলে হদ্দে আল্লায় দুয়া সূরা ফাটাইয়ে। দুনো সূরার মইধ্যে আয়াত আছে দে 11উয়া। কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস। এই দুনো সূরার মইধ্যে আয়াত আছে দে হউয়া? গিরা মারিগিয়ে দে হউয়া? হদ্দে এই 11উয়া আয়াতুন ফরি ফরি 11উয়া গিরার মইধ্যে ফু দিলে গিরা খুলি যাইবোই, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পরিপূর্ণ সুস্থ অই যাইবোই। সুবহানাল্লাহ। আইচ্ছা, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুমত্তুন উইট্টে। উডিয়েরে ফজরর নামাজর ফরে সাহাবায়ে কেরাম অলরে ডাইক্কে, "ও এক্কে আইয়ো, আঁত্তু দুই এক দিন অইতে এক্কা অশান্তি মিক্কা লাইগ্যে দে, তোঁয়ারা ইয়ান খিয়াল গরি গিয়ো না?" হদ্দে, "হুজুর, আঁরা ডরে কিয়া ন হইদ্দে। অনরে এক্কা ফরিবর্তন মিক্কা লাইগ্যে তো।" হদ্দে, "কেন ইয়া হইতারা না?" হদ্দে, "কেন?" হদ্দে, "আঁরে এক ইহুদিয়ে জাদু গইজ্জে দে।" ও মারে, ইবা হন? হার ফুয়া হুজুর? নাম্মান হন না, হতি অয় না, দুয়া দুইকে গরো। কেনগরি গরি হইতারা নি? আঁর হাছে একজন ছোড ইহুদির ফুয়া খেদমত গরে দে, ইতারে বাইল তাইল মারি বরকত তরকতল্লা হইয়ে দে অইবো দেরি। ইতারে বাইল তাইল মারি ইতাত্তুন ওই আঁর মাথার চুল আঁচুরে দে এক্কান ফুরান অনি ইয়ান লই, এত্তু চুল লই, অনির দাঁত লই গিরা মারি, কিছু হাজুর কেঁডো ফুরি দি, ওই এক গর্তত, বীরে জরওয়ান গর্ত উগ্গুয়া আছে দে দূরে, ইবার এডে তলার মইধ্যে ইন এজ্জো আছে জিনিস ইন। ইন হদ্দে হনে? রসুলে। হারে? সাহাবায়ে কেরাম অলরে। হয় তোঁয়ারা যাইয়েরে লইয়ো গই। একদল সাহাবি যাইয়েরে ইন আইন্যে। আনিয়েরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে রাইক্যে। ইন রসুলরে যেভাবে স্বপ্নত হইয়্যে জিবরাইলে, এভাবে ফরি ফরি ফুঁ দিয়ে, ইন বেগ্গিন ফরিষ্কার অই গিয়ই। হযরত উমর তলোয়ার লইয়েরে থিয়াই গিয়ই। হন, হযরত উমর থিয়াইয়েরে কি হঅদ্দে? إئذن لي يا رسول الله، أضرب عنق ذلك اليهودي. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আঁরে এজাজত দঅন, আঁই ইহুদি ইবার গর্দানা শরীরত্তুন লামাই দিয়ুম। এমন কেন দুঃসাহস দেহাইল ইতে, আঁরার মতো এদুগ্গুন মানুষ তাহিতে অনরে কেনে জাদু গরি হষ্ট দিবো? আঁই ইতারে দুনিয়াত্তুন শেষ গরি দিয়ুম, গর্দনা হাডি ফেলাইয়ুম, শরীর দুই টুকরা গরি ফেলাইয়ুম। আল্লার পয়গম্বরে হঅদ্দে, উমর, আঁই ইহুদি ইবারে মাফ গরি দিলাম, ইবারে তুঁই ন মারিগো কিয়া? আঁই, ইবা আজিয়া না ইহুদি আছে, অইত ফারে ইবার ফুয়া অথবা নাতির মইধ্যে হনো একজনে যদি মুসলমান অয়, আমি নবীর উগ্গুয়া উম্মত ময়দানে মাহশরত ন ফারিবো না। দেইক্যো নি? যদি অর্ডার দিতো, ওই উমর, ইতে কেন সাহস গইল্লো? হল্লা লইয়্যে কেন হইলে মাত্তর। হযরত উমর যে হল্লা লই ন আইতো, কিন্তু রসুলে কি হইয়্যে দে? ইবা না এহন ইহুদি আছে দে। ইতে যেন অইবো গই। ইতার ফুয়াছা নাতি ফুতির মইধ্যে যদি আতিক্কা একজন মুসলমান অয়, তইলে আঁর উগ্গুয়া উম্মত ন বাড়িবো না, তাইলে ইতে তো আঁই মাফ গরি দিলাম। যদি ব্যক্তিগত বিষয়ে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হনকিয়াত্তুন বদলা লইতো, তইলে ইয়ান মইধ্যে রসুলে বদলা লইতো ফাইত্তো না ন ফাইত্তো? ইয়া বদলা লইয়্যে না? আরো কি গরি দিয়ে? গজওয়ায়ে উহুদ। গজওয়ায়ে বদরর ফরে গজওয়ায়ে উহুদ, উহুদ যুদ্ধ যিবারে হয়। এই উহুদর যুদ্ধর মইধ্যে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রায় 1000 সাহাবায়ে কেরাম লইয়েরে রওয়ানা দিয়ে, ফিছদ্দিত্তুন আব্দুল্লাহ ইবনে উবাই মুনাফেক, ইতে মাইনষরে ফুসাই ফুসাই 300 আরো কি গরি ফেলাইয়্যে? যুদ্ধত যাইতে ন দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উহুদর ময়দানত গেইয়্যে, যঅনর ফরে এই উহুদর যুদ্ধত, যুদ্ধ সংগঠিত অইবার আগে কিছু সাহাবায়ে কেরাম অলরে আব্দুল্লাহ ইবনে জুবাইরর নেতৃত্বে এক্কান ফাআরর হান্ডাত থিয়া গরাই দিয়ে দে, ও তোঁয়ারা ইয়ান মইধ্যে অবস্থান গরিবা, আঁই পুনরায় নির্দেশ দঅনর আগ ফইয্যন্ত স্থান তিয়াগ ন গরিবা। মুসলমান অলল্লা যুদ্ধ শুরু অইয়্যে। ফথম ধাক্কার মইধ্যে মুসলমান অল কাফের অলরে ফরাজিত গরি ফেলাইয়্যে। কাফের অল ধাঁধা শুরু অইয়্যে। মুসলমান অল মালে গনিমত ফেঁডার। ওই ফাআরর উঅর থিয়া গরাই দিয়ে দে। মানুষ উন, সাহাবি উন, হয়তো যুদ্ধ তো শেষ অই গিয়ই, কাফের দে গিয়ই, এহন আঁরা এডে আর ফাআরত বই থাকি কি লাভ? মুসলমান অলে মালে গনিমত হাসিল গরের, আঁরা ইতারারে যাইয়েরে সহযোগিতা গরি গই। এই নিয়তে এত্তু হদুন আই যাইতে অইছে, আর হদুনে হদ্দে না, হুজুরে হইয়্যে দে ন নি, হুজুরে আবার নির্দেশ দঅন ফইয্যন্ত ইয়ত্তু স্থান তিয়াগ ন গরিবল্লাই আঁরা ন যাই। দুই ভাগ অই গিয়ই। তা এক ভাগ এডে 12-13 জন থাহি গিয়ই, আর বেশ ভাগ বেগ্গুন হডে আই গিয়ই? এডে মালে গনিমত ফেঁডার দে এডে আই গিয়ই। হেন আইস্যে দে হনে হঅর? তৎকালীন খালিদ ইবনে ওয়ালিদ কি ন অয়? মুসলমান ন অয়। এই তহন ইবা বার ভিতর মিক্কেদ্দি ফাআরদ্দি আইয়েরে, ওই মুসলমান অলরে শহীদ গরিয়েরে, উহুদর ময়দানত আছে দে, এইল্লা মুসলমান অল মালে গনিমত ফেঁডার দুনরে তাৎক্ষণিক হামলা গরি, মুসলমান জিত্তে দে দূরত, আবার মুসলমান ফরাজিত অই গিয়ে। মুসলমান কি অই গিয়ে? আল্লার পয়গাম্বরর দন্দান মুবারক শহীদ অই গিয়ে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশি হষ্ট ফাইয়্যে। ওই সাহাবি যুন স্থান তিয়াগ গরি আই গেইল গই, উনল্লা ন মাতের। কিয়া, ইতারাত্তু ইয়ান কি অইয়্যে? ইতারাত্তু ইয়ান ভুল ন অয় নে? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইতারাল্লা যেত্তে মাতবুল বন্ধ গরি দিয়ে, আল্লাহ কোরআন শরীফর আয়াত নাজিল গরের, فاعف عنهم واستغفر لهم وشاورهم في الأمر. আল্লাহ পাক পরওয়ারদিগারে আলম আল্লার নবীরে নির্দেশ দের, ও আমার হাবিব, যেই সমস্ত মুসলমান অলে ভুল গরি গিয়ে, ইতারা যেহেতু ইতারার ভুল বুঝিত ফারি গিয়ে, فاعف عنهم, অনে ইতারারে মাফ গরি দন, واستغفر لهم, অনে নিজেও মাফ গরি দিবান, আবার আঁর হাছত তারাল্লা বুলি মাফ চাইবান, وشاورهم في الأمر, মশওয়ারার মইধ্যে তারারেও শামিল গরি লইবান। তইলে মাফও গরি দিবান, আঁর হাছে মাফও চাইবান, আবার মশওয়ারার মইধ্যে তারারে শামিলও গরিবান। তিনিয়ানর সমষ্টির নাম অইয়্যে দে খোলকে আজিম। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম পৃথিবীর মইধ্যে যত নবী রসুল দুনিয়ার মইধ্যে, পৃথিবীর মইধ্যে ফাটাইয়্যে, সবচেয়ে বেশি মহান চরিত্রর অধিকারী আছিল দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ানর ফলাফল কি ফাইলাম চঅনিয়া? মাত্র 23 বছর নবুয়তি জিন্দেগিত তামাম পৃথিবীর আনাচে কানাচে, পৃথিবীত এন হনো জাগা নাই যেডে আঁরার নবীর কলমার দাওয়াত ন ফোঁছে। পৃথিবীত এন হনো সেক্টর নাই যেডে আঁরার নবীর আদর্শ নাই। মাত্র 23 বছর নবুয়তি জিন্দেগিত তামাম পৃথিবীরে জয় গরি ফেলাইয়্যে দে এক ব্যক্তি, ইবার নাম অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ পৃথিবীত যত মানুষ আল্লাহ দুনিয়াত ফাটাইয়্যে, সবচেয়ে সেরা চরিত্রর অধিকারী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কেন চরিত্রবান চঅ? আঁরা তো যেত্তে সুযোগ ফাইয়্যি, সুযোগ যেত্তে ফাইয়্যি, কেন গরি? জয় যেত্তে আইস্যে, স্বাধীনতা যেত্তে ফাইয়্যি, কেন গরি? এনে দুনিয়ার তল ফাড়াই ফেলে, ন? এদিন গাড়ি চলাইতো ন দের। ওই বিরোধী পার্টি যারা আছিল, ইতারার সমর্থক যারা আছিল, উনর ঘর বাড়ি যাইয়েরে ভাঙা আরম্ভ। খুশি ইয়ে, ন? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র কি রকম আছিল চঅয়া? যেই মক্কার কাফের অলে আল্লাহর পয়গাম্বররে মাতৃভূমি ত্যাগ গরিবল্লা বাধ্য গরি গিয়ে, মাতৃভূমি ত্যাগ গরিবল্লা বাধ্য গরি গিয়ে। আল্লাহর পয়গাম্বর আবু বকর সিদ্দিকরে লই মক্কা শরীফ ছাড়িয়েরে যারগই, যাইবার সতি বলে ফার উজু চাই চাইয়েরে হাঁদের, আরো শুধু হাঁদের দে নয়, আবু বকর সিদ্দিকরে হঅদ্দে, "ও আবু বকর, ইবা ওহদর ফার, ইবা আঁরে মুহাব্বত গরে, আঁইও ওহদর ফাররে মুহাব্বত গরি।" দেশপ্রেম যিয়ান আছে ইয়ান নবীর শিক্ষা নয় নে? এতল্লা হঅদ্দে, "من ليس في قلبه حب الوطن ليس بإنسان." হাদিস নয়, ইবা বিজ্ঞানী বিভিন্ন ব্যক্তি অলর, বিভিন্ন ব্যক্তি অলর উক্তি, বড় মানুষর উক্তি। যার দিলর ভিতর দেশপ্রেম ন থাইবো, ইবা মানুষর কাতারত ন ফরে। রসুলর শিক্ষা ইয়ান। হিজরত গরি গেইয়্যে। ফোঁয়ারা আছিল দে হন? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। যাইয়েরে 6 বছর, 7 বছর ফরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক্কান স্বপ্নত দেইক্যে। কি স্বপ্নত? আল্লাহর ঘর তোয়াফ গরেদ্দে। হনে? আল্লাহর নবী স্বপ্নত দেইক্যে দে হত্তু তাই? মদিনা শরীফ তাইয়েরে আল্লাহর ঘর তোয়াফ গরের। নবী অলে যিন স্বপ্নত দেহে, ইন হামাহাই সংগঠিত অইবো। আঁরা যিন স্বপ্নত দেহি, ইন অইতো ফারে, ন অইতো ফারে। আঁরার স্বপ্ন ইন এইল্লে, দেহে এক ডইল্লে, ব্যাখ্যা আর এক ডইল্লে। কেন? যেন নাকি মানুষ উগ্গা বলে স্বপ্ন দেইক্যে দে, রাতিয়া ঘুম গেইয়ে, সুঁইর তলে আগুন জ্বলের। এই যুগর মইধ্যে সবচেয়ে সেরা স্বপ্নর ব্যাখ্যা দানকারী আছিল দে রইসুল মুআব্বিরিন ইমাম ইবনে সিরিন রহমতুল্লাহ আলাইহি। ইবার হাঁছে গেইয়ে, "হুজুর, আঁই এক্কান স্বপ্ন দেইক্যি দে, ইয়ান এক্কা ভাঁই দঅ না।" হয়, "কি স্বপ্ন?" হদ্দে, "আঁই রাতিয়া ঘুম গেইয়ি, সুঁইর তলে দেইদ্দে আগুন জ্বলের।" ইবনে সিরিনে হদ্দে, "তাড়াতাড়ি সুঁইর তলে কুরিয়েরে চা গই, স্বর্ণর ডেক আছে দে।" এই যেন হইয়ে এন কুরি চাইয়ে দে স্বর্ণর ডেক ফাইয়ে। 6 মাস বাদে এই স্বপ্ন ইয়ান আর একজনে দেইক্যে। ইতে হদ্দে, "ওই আঁইও ফাইয়ি।" ইয়ানর উঅর কি ভিত্তি গরি এরে হদ্দে আঁইও ফাইয়ি? স্বপ্ন তো একই। ইতে যেন সুঁইর তলে অইন দেইক্যে, আঁইও কি দেইক্যি? অইন দেইক্যি। তুই এক্কা মৌলইত্তু ফুছার লইতে যা ফরেদ্দে ইয়ান এরে। ই ফরে ফুছার লইয়ুম। ইতে আগে বারে এরে মানুষ গরি ফেলার। এই, তোরা মাহফিল গরিবি দে ন? ফ্যান্ডেলর টিয়া বেগ্গুন আঁই দিয়ুম উডো। ও মারে, তুই দুন টিয়া হডে ফাবি? ঠার ফাবি ফরদি, মেজ্জান দিলে তুই দেবি। ইতিন বেগ্গিন আগে বারে হই ফেলার। ও তারফরে এক্কা গরি মৌলইর এডে যাই চাই না। ইমাম ইবনে সিরিনর হাঁছে আইস্যে। আইয়েরে হদ্দে, "হুজুর, আঁই স্বপ্ন দেইক্যি দে গত রাতিয়া, আঁর সুঁইর তলে আগুন জ্বলের দে।" হয়, "তাড়াতাড়ি যা, তুই হতন অইন ধইরগি নে যা গই।" ইতে আইতে আইতে ঘরত জ্বলিয়েরে ছাই গিয়ে। ইতে আবার আইস্যে ইবনে সিরিনর হাঁছে। হদ্দে, "তোঁয়ারা মৌলই অল এনকা।" হয়, "কেন দে?" "তুঁই ইবারে স্বর্ণর ডেকর মালিক বানাই দিলে, আঁর ঘরগান ফুরি দিলা দে।" হদ্দে, "আঁই কে তোঁয়ার ঘর ফুরি দিতাম, ওয়া? তো স্বপ্ন তো একই, ব্যাখ্যা কে দুই ডইল্লা অইয়ে?" হদ্দে, "ইয়ান না ফুছার লইবা।" হদ্দে, এডে হতা অইয়ে দে। স্বর্ণর কালার এদ্দে অইনর কালার প্রায় সেইম। খিয়াল গরি গিয়ো না? অইনর কালার এদ্দে স্বপ্নর কালার। 6 মাস আগে যিবা স্বপ্নত দেইক্যে, তে উগুর নুগুর শীত। শীতর মইধ্যে আগুন স্বপ্নত দেহন ইয়ান নিয়ামত। ঠান্ডার মইধ্যে আগুন ইয়ান নিয়ামত ন? আর তুই যেত্তে স্বপ্নত দেহর, এত্তে চামফাডা গরম ফরেদ্দে। গরমর মইধ্যে গরম দেহন ইয়ান গজব। মৌসুম বেশ কম অইয়ে দে, ব্যাখ্যা কি অই গিয়ে? তাহলে স্বপ্নত দেইলে অইবো না? হাদিস শরীফত আছে, হনো গিয়া যদি ঘুম গেইয়ো, এক্কান ভয়ানক হনো কঠিন স্বপ্নত দেইক্যো, হারাপ স্বপ্নত দেইক্যো, তো কেন গরিবা? হদ্দে, যে হাইতত স্বপ্নত দেইক্যো, হাইত পরিবর্তন গরো। তিনবার أعوذ بالله من الشيطان الرجيم وشر هذه الرؤيا। সেপ দিবা দে না? গালত হট গরি সেপ ন মারি আবার ডাহা দেখি আই যালি। এনে কা গরি থু থু এন গরিবা তিনবার, এই দোয়া ফরিবা। أعوذ بالله من الشيطان الرجيم وشر هذه الرؤيا، وشر هذه الرؤيا। এই হারাপ স্বপ্ন দেইলে, এই আমল্লান গইল্লে আল্লাহ এই হারাপিয়তত্তুন আল্লাহ ইবারে ফানা দিবো। আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহির এক্কান আমল আছে, হইয়ুম নে? স্বপ্নর ব্যাপারে। জিন্দেগিত হনুকিয়ার হাঁছে আর ব্যাখ্যাল্লা যা ন ফরিবো। যার স্বপ্নর ব্যাখ্যা তে গরিত ফারিবো। হইয়ুম নে? বোয়ালি হুজুরর এক্কান মামুল আছিল দে, হুজুরর হাঁছে যদি হনিক্কা স্বপ্নর ব্যাখ্যাল্লা গেলে, "হুজুর, আঁই এক্কা স্বপ্ন দেইক্যি, ইয়ানর ব্যাখ্যা হঅ।" হদ্দে, "আঁই কা ব্যাখ্যা গইত্তাম, ব্যাখ্যা তুঁই গরো গই।" হদ্দে, "হুজুর, আঁই কেনগরি গইজ্জুম?" হয়, "তুঁই দুই রাহাত শুকুরিয়ার নোয়াজ ফরিবা, আল্লাহর হাঁছে দোয়া গরিবা, 'ও আল্লাহ, আঁই দেইক্যি দে স্বপ্ন ইয়ান যদি আঁল্লা ভালা অইয়ে দে, আঁই শুকর আদায় গরি।' আর দুই রাহাত তওবার নোয়াজ ফরিবা, আল্লাহর হাঁছে দোয়া গরিবা, 'ও আল্লাহ, আঁই দেইক্যি দে স্বপ্ন ইয়ান যদি আঁল্লা হারাপ অইয়ে দে অয়, তইলে ইন আঁর গুনার হারনে অইয়ে, আঁই তওবা গরি।'" তো ফুরাই গিয়ে তো। যে হনো স্বপ্ন দেহনর ফরে হদ্দে এই আমল্লান গরিবা, তোঁয়াত্তু আর হনিকার হাঁছে ব্যাখ্যাল্লাই যা ন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে স্বপ্ন দেইক্যে দে, আল্লাহর ঘর কি গরের? তোয়াফ গরের। তা আঁরার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান আদত আছিল দে, অভ্যাস আছিল দে, হুজুরে স্বপ্ন দেইলে ফজরর নামাজ ফরি মুসল্লি অলরে সামনে লই বইয়েরে হুজুরে দেইলে হুজুরর গান হইতো, সাহাবায়ে কেরাম অল হনিক্কায় দেইলে ইতারার গিন হইতো, ইতারার স্বপ্ন ইনর ব্যাখ্যা হুজুরে গইত্তো। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, "আঁই গত রাতিয়া স্বপ্ন দেইক্যি দে আল্লাহর ঘর তোয়াফ গরি।" সাহাবায়ে কেরাম অল বেগ্গুন গাট্টি বাঁধা শুরু। "কিরে, ও তোঁয়ারা এন গরো?" হদ্দে, "আল্লাহর ঘর তোয়াফ গইত্তো যাইতাম।" আঁরা হদ্দে নিজর বাড়িঘর ফেলাই আইস্যি দে, হতদিন রাজি অয়, হদিন বরদাস্ত গরিত্তার হুজুর। চলন, চলন। রসুল হদ্দে আজিয়া যাইদ্দে ন দে, এনে দেইক্যি দে। হদ্দে নয়, নয়, অনে আল্লার নবী, ইয়ান হামাহাই অইবো দে, আল্লাহ অনরে দেহাইয়ে দে, চলন। এন হই টানিয়েরে লই যারগই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গেইয়ে। সাহাবায়ে কেরাম অল যেত্তে এসার গরের গেইয়ে। কিয়া ইতারাত্তু এক্কান দেশর টান ইয়ান আলাদা জিনিস নয় নে? বিদেশত যাইবার সতি জিনিস বেগ্গিন অদে অদে থাহে। আইবার সতি প্রবাসী ভাই অল এডে দেশত আইবার সতি আর এক্কান না এক্কান ফেলাই আই যাগই। কিয়া খুশি অরা যাগই। এন খুশি লাগে দে। দেশত আইয়ে উগ্গো দেশত্তে মানুষ দেইলে, ই হদ্দুর দূরত্ত মাতিবো হইত্তে, কি হাবাইবো না কি হাবাইবো, গম লাগে দে। নাড়ির টান, দেশীয় প্রেম ইয়ান আলাদা জিনিস। সাহাবায়ে কেরাম অল যেহেতু দীর্ঘ হ বছর ফইয্যন্ত আইয়েরে মদিনা শরীফ অবস্থান গরেদ্দে, বাড়িঘর কেন আছে নাই, বউত কিয়ার বউ ফোয়া দে এডে, হন অবস্থাত আছে, এতাল্লাই ইতারা এব্বে রসুলরে টানি লই যারগই। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কার কাফের অলর হাঁছে এক্কান হবর ফাটাইয়ে, "ও আঁই আইয়ির। তবে চাইয়ো, তোঁয়ারার লই যুদ্ধ গইত্তো আইদ্দে ন, মারামারি নাই নাই, আঁই মারামারি ন গরি মিত্তার। আঁই আইদ্দে, আঁই আল্লার ঘরগান তোয়াফ গরিয়েরে যাইয়ুম, তোঁয়ারা আঁরে বাধা ন দিয়ো। আঁই আবার আই যাইয়ুম, এডে ন থাইক্কুম।" কাফের অলে হদ্দে না, এ বছর ন ফারিবো। ইতারা বাধা দিয়ে, হুদাইবিয়ার সন্ধি অইয়ে। হুদাইবিয়ার সন্ধি মানি হদিন চুক্তি অইয়ে কাফেরর লই তো, সাহাবায়ে কেরাম মুসলমান অলর লই। হদিন চুক্তি অইয়ে। চুক্তির মইধ্যে কাফের অলে যেভাবে যেভাবে হইয়ে রসুলে এভাবে এভাবে মানি লইয়ে। এর এক্কান আছে দে কি হইতারা? হদ্দে আগামী 1 বছর ফইয্যন্ত হনো উগ্গা মানুষ যদি মক্কাত্তুন দেইয়েরে তোঁয়ারার এডে মদিনা গেইয়ে দে অয়, ইবারে ফাটাই দিয়া ফরিবো। আবার তোঁয়ারার এত্তু মদিনাত্তু হনো কিয়া যদি এডে মক্কা আইস্যো দে ইবারে আঁরা ন ফাটাইয়ুম। রসুলে হদ্দে ঠিক আছে। হযরত উমরে হদ্দে ঠিক আছে মানে? ইয়ান হইলে মানি লইলান দে। আঁরা সইত্য না? হদ্দে অসইত্য। অনে সইত্য না? অসইত্য। আর হনো হতা নাই। এদ্দুরত মাইর চলিবো দে। আল্লার রসুলে হদ্দে, "উমর, রাহো, ও ইয়ান মাইন্নি।" বেগ্গিন মানি লইয়ে। তো সন্ধির এবারত লেইক্কে দে কি? এডে লেইক্কে দে তো সাউন্ড টাচ। এডে সন্ধির এবারত লেইক্কে দে, মুহাম্মাদুর রাসূলুল্লাহ এবং কুফফারে মক্কার মাঝখানে সন্ধি। মুহাম্মাদুর রাসূলুল্লাহ এবং কুফফারে মক্কার মাঝখানে সন্ধি। কাফের উগ্গা আইস্যে, আইয়েরে হদ্দে হুজুর, মুহাম্মাদুর রাসূলুল্লাহ ইয়ান হাডি দিয়া ফরিবো। আঁরা অনরে মুহাম্মাদুর রাসূলুল্লাহ ন মানি, মুহাম্মদ ইবনে আব্দুল্লাহ মানি দে। মুহাম্মাদুর রাসূলুল্লাহ ইয়ান মানি লইয়েরে আঁই দস্তখত গরি ফেলাইলে বাধা কা দিয়া ফরে? তোঁয়ারে রসুল ন মানি দে না, বাধা দিদ্দে। ইয়ান হাডি দে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আবু বকররে হদ্দে, "ও ইয়ান এক্কা হাডি দে আছে।" হদ্দে আঁই ন ফারি। আঁই রসুলুল্লাহ শব্দ হাডি দিতে। ইন বেগ্গিন মুহাব্বত, ইন রসুলর হতা মান্যতা গরেদ্দে ন। মুহাব্বত। উমররে হদ্দে তুঁই হাডো, না ইয়ান। আলীরে হদ্দে তুঁই হাডো, হদ্দে না। তা আল্লার রসুল নিজে বলে হাডি দি মুহাম্মদুর, হদ্দে আঁই হাবশর রসুল বুলি ঠার গিয়ি। নেতা উগ্গা ভোটত থিয়াইয়ে নি, পোস্টার এক্কান লাগাইয়ে নারকেল গাছত, একজনে যাইয়েরে এডে ফুট মারগি। ইতারে যাইয়েরে একজনে হইয়ে, "আদ্দু সোয়াইন্যার ফোয়াই, তোর পোস্টারর মইধ্যে আবার ফুট মারগে দে।" ইতে ডাইরেক্ট গাত মারগে ফান বুলি মনে গরি ইতারে ধরি আনি যে মাইর। কিয়া? তে বাস্তবিক নেতা নয়, কিয়র নেতা? পোস্টারর নেতা, হাবশর নেতা। রসুলে হদ্দে আঁর এডে রসুলুল্লাহ হাডি দিলে রেসালতত্তুন আঁর নাম হাডি যিবো মনে গরি গিয়ো নাকি? তামাম পৃথিবীর মাইনষে আঁর রেসালত অস্বীকার গইল্লে, আঁই রসুল দিয়ান অস্বীকার গইল্লে, আঁর হনো হতি ন অইবো, মানুষ বেগ্গুন জাহান্নামত যাইবো দে। আঁই তো আল্লার প্রতিনিধিত্বকারী, আল্লার নির্বাচিত রসুল, আল্লার নির্বাচিত একজন প্রতিনিধি। অতএব এত্তু হাডি দিলে অসুবিধা নাই। রসুলে হাডি দিয়ে লাগে। আচ্ছা, চুক্তি অইয়া, ইয়ার ফরর বছর, হুদাইবিয়ার সন্ধি অনর ফরর বছর, আল্লার পয়গাম্বর 10,000 মুজাহিদ সাহাবায়ে কেরাম লই মক্কা শরীফ প্রবেশ গরের। কিয়ল্লাই? মক্কা বিজয়ল্লাই, মক্কা বিজয়ল্লাই। সাহাবায়ে কেরাম অলে এন খুশি, আজিয়া তো ক্ষমতা আঁরার আতত, ক্ষমতা আঁরার আতত, যারে যিয়ত ফাই ইয়ত মারি দিয়ুম দে। শুধু রসুলর উগ্গা অর্ডার ফাইলে অইবো। সুদে আসল উসুল গরি দিয়ুম। সৌদির ফইসা উদ্দা গুনা লইয়ুম দে। হ বছর জ্বালাইয়স। 13 বছর মক্কাত, এডে 8 বছর, হ বছর অইয়ে? 21 না? 21 বছর। তুই তো 17 বছর হদ্দে ইয়া। ইতারা হদ্দে হ বছর? 21 বছর ফইয্যন্ত জ্বালাইয়ে দে তারা। কচু হাডানি হাইট্যন দে। এন হই, সাহাবায়ে কেরাম অল মক্কা শরীফত ঢুকের দে স্লোগান দি দি কি হঅ? হদ্দে আল ইয়াউম ইয়াউমুল মালহামা, আল ইয়াউম ইয়াউমুল মালহামা, আজকে বদলা নেওয়ার দিন, প্রতিশোধ নেওয়ার দিন। ও মক্কার কাফের অল, আজিয়া হনকিয়রে ছাড় দিয়া যাইতো নয়, বেগ্গুনরে আজিয়া মারা যাইবো, বদলা লোয়া যাইবো, প্রতিশোধ লোয়া যাইবো, হনকিয়রে ছাড় দিতাম নয়। এন হই হই স্লোগান দি দি আল্লাহর পয়গাম্বরর সাহাবায়ে কেরাম অল মক্কা শরীফর মইধ্যে প্রবেশ গরের। আতিক্কা স্লোগান ইবা, শব্দ ইবা আল্লাহর পয়গাম্বরর হানর মইধ্যে বাইজ্জে। আল্লাহর পয়গাম্বরে ডাক মারের, ও আমার সাহাবী, তোঁয়ারা যেই স্লোগান দর, আজিয়া বদলা লঅনর দিন, ইয়াউমুল মালহামা মানি বদলা লঅনর দিন, যুদ্ধ গরনর দিন। আল্লাহর পয়গাম্বরে হদ্দে লামরে রা দি বদলি দঅ, মারহামা মানি আজিয়া বদলা লইয়ুম দে নয়, আজিয়া অইয়ে দে মানুষ অলরে রহমত গরিয়ুম, দয়া গরিয়ুম দে। সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کے مولا۔ اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ আল্লাহর পয়গাম্বর এমন দয়ার সাগর দে, সাহাবায়ে কেরাম বদলা লইবার স্লোগান দের, রসুলে হদ্দে, না, না, কি বদলা লদ্দে? আজিয়া মাফ গরি দিয়ুম। ঢুইক্কে। যাই মাত্তর ফইলা সাতত গেইয়ে দে ওসমান ইবনে তালহার হাঁছে, কাবা শরীফর চাবি যার আতত আছিল ইবার হাঁছে। কিয়া? উজুরে হিজরতর আগদি ইতার হাঁছে গেইল একবার। কিয়ল্লা? চাবির লাই। হদ্দে আঁরে এক্কা চাবিও দঅ না। তোঁয়ারে আবার দি ফেলাইয়ুম। আঁই আল্লার ঘরত ঢুকিয়েরে নমাজ ফইত্তাম। ইতে হদ্দে না, নঅ দিয়ুম। এই কি এক্কুবারে নয়, আবার দিয়ুম তো। হঅর না, না। তো রসুলে হদ্দে, ওসমান, আজিয়া আঁই চাবি খুজিতে তুঁই আঁরে চাবি নঅ দঅ। এক্কান সময় আইবো দে দেইবা, চাবি আঁর আতত আইবো। আজিয়া তোঁয়ার সাম্মে আঁই যেইল্লা অসহায়র মতো থিয়াই থাইক্কি, তুঁই একদিন আঁর সাম্মে এইল্লা অসহায়র মতো থিয়াই থাইবা। ওসমান ইবনে তালহা হদ্দে, হঁত্তে? মক্কার কাফের বেগ্গুন ধাই যাইবোই দে, তুঁই একজনে জয় গরি ফেলাইবা দে উগ্গা এতিম। ইন স্বপ্নত দেহা অইবো। ইন হঁত্তে হদ্দে? যেঁত্তে ওসমান ইবনে তালহার ইয়ত রসুল গেইয়ে, তত্তর হাঁফের। ফইলা সাতর মইধ্যে এনে আগদি চাবিওয়া নেলাই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাতর মইধ্যে দি ফেলাইয়ে। ইতে এন চালাক দে, দিবার সতি শব্দ উগ্গা হইয়ে দে, হদ্দে আমানত। কি? আমানত। আল্লার রসুল চাবি লইয়ে। ওসমান, কিছু মনত ফরের না? বেগ্গিন মনত ফরের। অদ অদ অইয়ে না? অদ অদ অইয়ে। আল্লার রসুল আল্লার ঘরর মইধ্যে ঢুকি নামাজ ফরি, শুকুরিয়ার নামাজ ফরি, বাইর অই চাবি ইবা অদে অদে সাহাবির মাধ্যমে ওসমান ইবনে তালহার আতত ফোঁছাই দিয়ে। শুধু ফোঁছাইয়ে দে নঅ, বাইর অইয়েরে কাবা শরীফর চৌকট গেইটর উঅর থিয়াইয়েরে কোরআন শরীফর উগ্গা আয়াত তেলাওয়াত গইজ্জে আল্লার পয়গম্বর। إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. আল্লাহ পাক পরওয়ারদেগারে আলম নির্দেশ দেদ্দে তোঁয়ারারে, আমানত যথাযথ মানুষ অলর হাঁছে ফোঁছাই দিয়ো, যার আমানত তার হাঁছে ফোঁছাই দিয়ো। আয়াত ইবা তেলাওয়াত গরি হযরত আলীরে ডাইয়েরে হদ্দে, আলী, চাবি ইবা ওসমান ইবনে তালহার আতত দিয়ো। আলীয়ে হদ্দে, হুজুর, ইবা উগ্গা কাফের, আল্লার ঘরর চাবি কেনে কাফেরর আতত থাইবো? আল্লার পয়গম্বরে হদ্দে, তোঁয়ার চাবি দিয়ো। ইন আঁর নিজস্ব হনো সিদ্ধান্ত নঅ, ইন ডাইরেক্ট আল্লার সিদ্ধান্ত। শুধু চাবি দিয়াইবা দে নয়, উসমান ইবনে তলহারে হইবা দে, এই অইতে কিয়ামত ফইয্যন্ত চাবি উসমান ইবনে তলহার ফরিবারত থাইবো দে। এহনো ফইয্যন্ত কাবা শরীফর চাবি যেই ফ্যামিলিত আছে, ইবা অইয়্যে দে উসমান ইবনে তলহার ফ্যামিলি। সুবহানাল্লাহ। চাবি লই আইস্যে উসমান ইবনে তলহার হাঁছে। ওয়া, কে ইয়ে তোঁয়ারে চাবি দিতে হইয়্যে দে? হ্যাঁ, ফলাই গেরত নে, হইরে আঁরে ডাহত ধরি লই যাইয়েরে মারি ফেল্লাই। আঁই হিজরতর আগেদি নবীয়ে চাবি তো হইয়্যে দে, চাবি ন দি দেই। ইনল্লা আঁরে ডাহত দে হল্লা। না, না, তুই ন ডরাইস, কিচ্ছু ন যাইস। কে দি? চাবি দি দেওয়া হইয়্যে। হদ্দে, কেন হইয়্যে? হদ্দে শুধু চাবি দিয়ে দে নয়, চাবি ইবা তোঁয়ারে দিতে হইয়্যে, আবার আরেক্কান সুসংবাদ দিয়ে দে, এই অইতে বলে কিয়ামত ফইয্যন্ত চাবি ইবা থাইবো দে তোঁয়ার ফরিবারত। শুধু তা নয়, হনকিয়ে যদি তোঁয়ার ফরিবারত্তুন চাবি হারি লইতো চায়, আল্লার পয়গাম্বর ইবারে জালেম হিসাবে আখ্যায়িত গরি গিয়ে, সুবহানাল্লাহ। ইতে বলে আইস্যে, আইয়েরে চাবি লইয়্যে, চাইয়েরে বলে হাঁদের। হায়রে, এমন এক চরিত্রর অধিকারী মানুষ, যিবারে আঁই এই মাত্র 8 বছর আগে কেনগরি দে, চাবিল্লা আইস্যে আর গেড়গেড়াইয়্যে দে, চাবি ন দি দে। ইবা ক্ষমতা ফাই, আঁরে চাইলে ফইলা সাদত জরাই দি ন ফাইত্তো না। কিন্তু ইবা আঁত্তু চাবি লই যাই, আল্লার ঘর খুলি, নামাজ ফরি, আঁই উগ্গা কাফের, আল্লার ঘরর চাবি কাফেরর আতত ফোঁছাই দিয়ে দে আলী রে, চাবি ইত্তে রাখছে না, আঁরে এক্কা গরি সেই নবীর হাঁছে লই যাই, আগেদি নবী ইবার গোলাম বানাই দে, আঁরে এক্কা মুসলমান বানাই দে। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ উসমান ইবনে তলহা হদ্দে, আলী, চাবি টাবি ইত্তে রাহো, আঁর ভিতরে যে উগ্গা কুফুরির তালা লাগি গিয়ই, ইবা এক্কা গরি আঁরে খুলি দঅ না, রসুলর হাঁছে আঁরে লই যাইয়ো না। আল্লার পয়গাম্বরর সাহাবি হযরতে আলী কাররামাল্লাহু ওয়াজহাহু উসমান ইবনে তলহারে লই আল্লার পয়গাম্বরর সামনে আইন্যে, আল্লার পয়গাম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এতদিন জাইনতাম দে অন অইলান দে হারাফ চরিত্রর বলি, কাফের অলে আঁরারে এভাবে বুঝাইয়্যে দে। হুজুর, আঁই এহন জানিত ফাইল্লাম দে, পৃথিবীর মইধ্যে অনর চাইতে বেশি ভালো চরিত্রবান আর হনিক্কায় নাই। আর দুনিয়ান বাড়াই দন, আঁই অনর হাতত হাত রাহি কলমা ফরি, আজিয়াত্তুন মুসলমান অইয়েরে অনর গোলামর লিস্টিত নাম লেহাইয়্যুম। সুবহানাল্লাহ। এবার জাতির উদ্দেশ্যে ভাষণ দের। মক্কার ঐতিহাসিক প্রেসিডেন্ট জাতির উদ্দেশ্যে ভাষণ দের। কি হইবো? ও, 13 বছর এডে জ্বালাইলা, 8-9 বছর ফইয্যন্ত মদিনা শরীফত জ্বালাইয়্যো। ইয়া আঁই ক্ষমতা ফাইয়্যি, তোঁয়ারারে কি গরিগিয়ুম হঅ চাই? এন ন হইবো? এহন কেন গরিগিয়ুম? লাশ লাশ বানাই ন ফেলাইয়ুম না আঁরা? আহা, আল্লার পয়গম্বরে ফুছার লদ্দে। আদা أما ترون أني فاعل بكم। আল্লার পয়গম্বর নতুন প্রেসিডেন্টর ভাষণ শোনিয়া কেন সুন্দর। আল্লার পয়গম্বরে মক্কা বিজয় গরি মক্কার প্রেসিডেন্ট অই জাতির উদ্দেশ্যে প্রথম ভাষণ দেদ্দে, أما ترون أني فاعل بكم। ও মক্কাবাসী, আঁই তোঁয়ারার লাই কি আচরণ গরিত ফারি হঅ চাই, ফুছার লদ্দে, ভাব বুঝেদ্দে। তহন মক্কাবাসী কি হঅর, মুহাম্মদ, ধর্মর দিক দিয়েরে তুঁই আঁরার ভিন্ন অইত্তারো, পারিবারিক দিক দিয়েরে এক ন অইনে, বিগত জিন্দেগির মইধ্যে তোঁয়ার আঁরা যেদ্দুর স্টাডি গরিগি, তোঁয়ার বেফারে যত যাচাই গরিগি, তুঁই এলে বেশি ভদ্র, তোঁয়ার বাফও ভদ্র, দাদাও ভদ্র, তুঁই বেশাবেশি মাইনষরে মাফ গরি দঅ দে নয় নে? আঁরা আর কি হইয়ুম? তহন আল্লার পয়গম্বরে ডাক মারের, لا تثريب عليكم اليوم، اذهبوا أنتم الطلقاء. আল্লার পয়গম্বরে ডাক মারের, ও মক্কাবাসী, আঁই আজিয়া তোঁয়ারাল্লা কি আচরণ গরিগিয়ুম হইত ফারো নি? আঁই আজিয়া তোঁয়ারাল্লা আচরণ গরিগিয়ুম দে, আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালামে নিজর সৎ ভাই অলল্লাই, আতাতো ভাই অলল্লাই যে আচরণ গরিগিল, মিশরর রাজা অইয়েরে ইউসুফ আলাইহিস সালামে কি হইল দে? لا تثريب عليكم اليوم، لا تثريب عليكم اليوم، يغفر الله لكم وهو أرحم الراحمين. ইউসুফ আলাইহিস সালামে যেত্তে মিশরর প্রেসিডেন্ট অইয়ে, ভাইয়ল বেগ্গুন যেত্তে আইস্যে বাফর ফোঁয়ার উঅর শেষ বারর মইধ্যে, তে এত্তে ভাইয়ল বেগ্গুন শরমিক্কা অই গিয়ে, ও মারে, ইবারে নয় নি আঁর বাফত্তুন দূরে সরাইবল্লাই, আঁরা এনে খেলা হাইবল্লাই, বেড়াইবল্লাই ফাআরত লই যাইর বুলি হইয়েরে গাতত ফেলাই দিলাম দে, ইয়া কেন অইল দিয়া? আঁরা চাইলাম দে গাতত ফেলাইবল্লাই, আল্লায় চাইয়ে দে বাদশা বানাইবল্লাই। আঁরা চাইলাম দে সংস্কার, আল্লায় বানাই ফেলাইয়ে দে সরকার। আঁরা চাইলাম দে কোটা সংস্কার, আল্লায় বানাই ফেলাইয়ে দে সরকার। ইয়া কেন অইল দে ঘটনা ইয়া? আঁরা চাইলাম দে ইউসুফ যেন গাতত্তুন উডি ন ফারে, ইয়া আল্লায় ইবারে মিশরর রাজা বানাই দিয়ে। ইন গরিগিয়ে দে হনে? হনে গরিগিয়ে দে? قادرِ قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال. ভাইয়ল বেগ্গুন চেয়ারা মিক্কা গরি ফেলাইয়ার। ইউসুফ আলাইহিস সালাম ইবা তো আল্লার পয়গম্বর, যুন আল্লায় যেদুগ্গুন নবী বানাইয়ে, উন পৃথিবীর শ্রেষ্ঠ ভদ্র মানুষ, পৃথিবীর শ্রেষ্ঠ শরাফতওয়ালা মানুষ, পৃথিবীর শ্রেষ্ঠ লজ্জাওয়ালা মানুষ, শরমওয়ালা মানুষ। হনো বেশরম লজ্জাহীন মানুষরে আল্লায় নবী ন বানায়, হনো প্রকারর লজ্জা ছাড়া মানুষরে আল্লায় নবী ন বানায়। ইউসুফ আলাইহিস সালাতু ওয়াস সালামে ইতারা ভাইয়লে শরম ফাদ্দে ইয়ান দেহের, সাথে সাথে হদ্দে, لا تثريب عليكم اليوم. ও ভাইয়ল, আঁই তোঁয়ারাত্তু হনোদিন বদলা ন লইয়ুম, শুধু বদলা ন লইয়ুম দে নয়, يغفر الله لكم وهو أرحم الراحمين. আঁই আল্লার হাঁছেও মাফ চাইর, আল্লায়ও তোঁয়ারারে মাফ গরি দোক। ইয়ান হইয়ে দে ইউসুফ আলাইহিস সালামে ভাইয়লরে। তো আল্লার রসুল এত্তে মক্কা শরীফর মইধ্যে প্রথম নতুন প্রেসিডেন্ট অইয়ে, এত্তে ওই ইউসুফ আলাইহিস সালামর এবারত ইয়ান টানি দিয়ে। কি হঅর? হঅদ্দে, ও মক্কাবাসী অল, তোঁয়ারা আঁত্তুন ফুসা, আঁই তোঁয়ারাত্তু ফুসা লইলাম দে কি আচরণ গরিগিয়ুম, তোঁয়ারা আঁর উঅর ছাড়ি দিয়ো, আঁই আজিয়া তোঁয়ারাল্লা কি আচরণ গরিগিয়ুম হইত ফারো নি? আঁর ভাই ইউসুফ আলাইহিস সালামে যে আচরণ গরিগিল, আজিয়াত্তুন অনেক বছর আগে, আঁই হুবহু সেই আচরণ গরিগিয়ুম। আল্লার পয়গম্বরে সমস্ত মক্কাবাসীরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, হনকিয়াত্তুন বদলা ন লয়। কিছু মানুষর নাম ধরি ধরি হইয়ে দে, ইতারার মাফ নাই, ইতারার মাফ নাই। সাহাবায়ে কেরাম অলে উনরে তোয়ার, আবার যারার নাম ধরি ধরি হইয়ে, ইতারা বড় বড় সাহাবীর সুপারিশ ধরি ধরি, রেফারেন্স লই নবীর হাঁছে আইস্যের, নবী ইতারারেও মাফ গরি দিয়ে। সুবহানাল্লাহ। আল্লামা হালী ইয়ান হদ্দে, صد ماں در دنداں کو تیرے جن سے کہ پوچھا، صد ماں در دنداں کو تیرے جن سے کہ پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے ہے۔ যেই জাতিয়ে অনরে দেশান্তর গরি দিয়ে, যেই জাতিয়ে অনর বাড়িঘর ছাড়া গরি গিয়ে, যেই জাতিয়ে সাহাবায়ে কেরাম অলর বাড়িঘর ভাঙচুর গরি গিয়ে, যেই জাতিয়ে সাহাবায়ে কেরাম অল হিজরত গরনর ফরে বউ সন্তান ছেলে মেয়ে যারা আছে ইতারারে নির্যাতন গরি গিয়ে, ইয়া রাসূলুল্লাহ, মক্কার ক্ষমতা ফাইয়েরে হনকিয়াত্তুন বদলা ন লই, এক শব্দ দি বেগ্গুনরে মাফ গরি দিলান দে, অনত্তুন বারা ভালো চরিত্রবান পৃথিবীত আর হনিকিয়া অই ন ফারে, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا، حقیقت کی خبر دینے بشیر آیا، نذیر آیا، شہنشاہی کا جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا، مبارک ہو زمانے کو کہ ختم المرسلیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا۔ আল্লার পয়গাম্বরে মক্কার প্রেসিডেন্ট অইয়েরও সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, হনকিয়াত্তুন বদলা ন লয়। ইয়ান সবচেয়ে বড় চরিত্র, ইয়ানরে হদ্দে আল্লায়, ওয়া ইন্নাকা লাআলা খুলুকিন আযীম। ও নবী, অনর চরিত্র অইয়ে দে মহান, অনে জিন্দেগিত হনকিয়াত্তুন বদলাও ন লন, মাফও গরি দিয়ন, যারা ক্ষতি গরি গিয়ে, উল্টা ইতারার কি গরি গিয়ে দে? গেরাইম্যা বদ্দু উগ্গুয়া কাফের, গেরাইম্যা রে। গেরাইম্যা মানে এই গেরাম এইল্যা গেরাম নয় ও। এডে তো গেরাম অইলে শহরর বেগ্গিন ফা যা। এব্বেরে ফারি। হনো মসজিদ মাদ্রাসাল্লা হনো সম্পর্ক নাই। এইল্যা হদুন টাউন এলাকাল্লা হনো সম্পর্ক নাই। ইতার গাইতে এডে রাজা, এইল্যা রে। এইল্যা উগ্গুয়া গেরাইম্যা বদ্দু কাফের মদিনা শরীফ আইস্যে রসুলুল্লাহ দেহা গইত্তো। উনর ভাষা ন জাইনতো ইতারা। ইতারা বউত সময় আইয়েরে এইল্যা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুম যান নে নাকি হনো এবাদত গরি ন চাইতো। উখরুজ ইয়া মুহাম্মদ, মুহাম্মদ নেলো চাই। আদব কায়দা কিছু ন জাইনতো। এইল্যা গেরাইম্যা মানুষ উগ্গুয়া আইয়েরে বলে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফর মইধ্যে ওয়াজ গরের সাহাবি অলরে। এডে ঢুকে, ঢুকিয়েরে এক কিনারে ফেশাব গইত্তো বই গিয়ে। দুনিয়াত আর জাগা ন ফার নে উডো। হডে ফেশাব গরের দে? যে মসজিদত এক রাহাত নমাজ ফইল্লে 50,000 রাহাত নমাজর সওয়াব। মদিনাতুল মুনাওয়ারাত হনিকিয়া যদি এক রাহাত নমাজ ফরে, এক রাহাতে হ রাহাত? আর আল্লার ঘর কাবা শরীফর মইধ্যে হনিকিয়া নমাজ ফইল্লে এক রাহাতে 1,00,000 রাকাত নমাজর সওয়াব। আল্লায় যারারে তৌফিক দে, এডে গেলে বাসায় বাসায় দাওয়াত ন হাইয়ো। হ্যাঁ, পিকনিক খাইতে গিয়ে দে না? নামাজ সি নামাজ। আর বাংলাদেশর মানুষ খুব বেশি বেশি। এত্তে টেলিফোন গইল্লে হডে, সবুর গিয়ে রে, হমার। আবার টেলিফোন গরি হডে, হদে বিলত। আবার টেলিফোন গরি হডে, হদে জিদ্দা। আবার টেলিফোন গরি হডে, হদে এক্কা তাইফ আইস্যি দে। আবার টেলিফোন গরি হডে, হদে বওয়াদি। আবার টেলিফোন গরি হডে, হদে আঁই এক্কা গরি আঁর ওরও চাচর আলা উগ্গুয়া আছে দে, ইতার বাসাত দাওয়াত খাইতে আইস্যি। গেইছে গেলে দাওয়াত খাইতে গেইছে। ফাইল্লে সময় হম লইয়েরে যাইবা। এমন মাস 2 মাসর লাই ন, শুধু 15 দিন। কারণ জাগা ইনত বেশিক্ষণ থাকা গেলে আবার আজমত কমি যায়গই। নামাজ শেষ, বাইরে যাইবা। নামাজর টাইম শুরু অইয়ে, আজান শুরু অইবো, আবার ঢুকিবা। চাইতে আইবো। আল্লার ঘরত চাইতে আইলে সওয়াব। এতল্লাই এডে যুন যাইবো, ইয়ান ঘর ইয়ান চাই চাই ফল অই যায়গই। ইন্দোনেশিয়ার মানুষ হদুন আছে দে, ডাইরেক্ট বাংলাদেশর মইধ্যে মিছিল গরে ফান তোয়াফ গরি গরি। উনল্লা কিয়ে ন ফারে। উন যুন যিক্কে যাইবো, ইক্কে মিক্কে যাইবো, ওই যে এক্কু ফোঁয়ারে। এদ্দিনও ইতারা সাদাসিধা মানুষ, আবার ইন্দোনেশিয়ার মানুষ বেশি সাদাসিধা মানুষ। হেরমর মাঠর মইধ্যে মানুষ হদুনে মাল বেচে। জিনিস বেচে তো, ইন কিন্তু এডে সরকারি ভাবে এলাও নাই, অবৈধ। এহন পুলিশ আইয়্যে দে ইতারারে দুঁরাইবার লাই। এহন ইতারার আগদি গরি ফরি গিয়ে দে ইন্দোনেশিয়ার একদল আজি। হনু সাদাসিধা মানুষ তো, ইতারা মনে গরে কিন্তু পুলিশ ইতারারে দুঁরার। ইতারা মাল যুন বেচের, উনে জিনিসপাতি ইন লইয়েরে মিক্কে দুঁরের, ইতারা যিক্কে দুঁরের, ইন্দোনেশিয়ার মানুষ উনে ইক্কে দুঁরের। পুলিশ আর ইতারারে ধরি ন ফারে। তো পুলিশ ইতারা তুসাল্লা তো তারা দুঁরর, আঁরে দুঁরর দে তাল্লাই। তোরারে ন, ইতারারে দুঁরর দে, হদিয়ে লেহা আছে, আঁরে দুঁরর। বেশি সাদাসিধা মানুষ ইতারা। এইল্যা দোয়ানত গেইয়্যে তো এক্কান জিনিস মূল অইয়্যে, হ টিঁয়া? হদ্দে 5 লাখ টিঁয়া। হালাল? হালাল না? হালাল। 2.5 লাখ টিঁয়া দিবা না এইন্নে? কুয়াইশ্যা মাইক্যা ফাইলে। এ চাচা না চাচা। আহা। যেই মসজিদত নামাজ ফইল্যে এক রাহাতে 1 লাখ রাহাত, এইল্যা সুযুগ ইয়ান থাইতে বাসায় বাসায় দত্তেনে খানি ইয়া ভাই। যে মসজিদত নামাজ ফইল্যে 50,000 রাহাত নামাজর সওয়াব, এইল্যা এক্কান মসজিদর ভিতরে নবী আছে, সাহাবী আছে, একজন কাফেরে যাইয়েরে ফেশাব গরের। ফেশাব গইত্তো বগি। সাহাবায়ে কেরাম অক্কলে হদ্দে, এই মশাল উডা, এডে কিয়ল্লা মুতদ্দে? উঠ, ইত্তে দিয়ুম ইয়া লাথি। আল্লাহর নবী হদ্দে, ذروه, ছাড়ি দঅ, ইবারে মানা ন গরিগিয়ো, ফেশাব গরি ফেলক। কিয়া? শুরু যেঁত্তে গরি ফেলাইয়্যে। তো এক ফুডা ইন যেন ধুয়া ফরিবো, এক জগ অইলে ধুয়া যেঁত্তে ফরিবো, ইবারে আধা ফেশাবত কি ন দিস? বাধা ন দিয়ো তোঁয়ারা, গরি ফেলো, ও গরি ফেলো। ইতে হদ্দে না, আগদি গরাত দেরি। মারিবো তো হনে এমন ন। আচ্ছা তো মাইর খাইলে আগে গরি ফেলাই। তুই ফেশাব গরি ফেলাই। এরে সাহাবায়ে কেরাম অল ফুলের দে ফুলা ন। হি, কেন হতা এই আল্লাহর ঘর? রসুলে কেনগরি এজাজত দের দিয়া? আচ্ছা, কেনগরি চাই। ও মাইতারে ডাইক্যে। কি অইয়্যে তো? তে হাফে। ডাহদি বোয়া গরাইয়্যে। আল্লাহর পয়গাম্বরে মাথা নিচে আঁচি লইয়্যে। তুঁই আরিত ন ফারো দে ফান লার। খবরদার, সামনে ন গরিগিয়ো উবা। ইন আল্লাহর ঘর। ইনরে আল্লায় বানাইয়্যে দে নমাজ ফরিবল্লাই, জিকির গরিবল্লাই, এবাদত গরিবল্লাই। এডে ফেশাব ন গরে। তুঁই আরিত ন ফারো দেরি, অসুবিধা নাই। ও সাহাবী অল, ফানি দিয়েরে মসজিদ ধুই ফেলো, ইবারে হনিক্যা গেইল ন দিয়ো, ছাড়ি দঅ, ফানি দিয়েরে মসজিদ ফরিষ্কার গরি ফেলো। ইবা হদ্দে আঁই ন যাইয়ুম। কিয়া অবা, সাহাবী অলে মারিবো দে, আঁই থাইতে যঅ গই না। হদ্দে না, না, আঁই ফুন্নিলাম দে মুসলমান অলর নবীত্তুন হনো প্রকারর রাগ নাই, গুস্সা নাই, তাৎক্ষণিকভাবে হনো কিয়াত্তুন বদলা ন লয়। ইয়ান ফরীক্ষা গরিবল্লাই আঁই ইচ্ছা গরি ফেশাব গইত্তো বইস্যিলাম দে। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, 100-তে 100% ফাইলাম দে, অনত্তুন হনো রাগ নাই, গুস্সা নাই। হুজুর, মসজিদ ফরে ফরিষ্কার গরি গিয়ন, আঁর অন্তরগান এক্কা কুফর এবং শিরিকত্তুন ফরিষ্কার গরি, কলমা এক্কা গরি আঁরে ফরাই দঅন না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা ইয়ান মধ্যে কি অই গিয়ে? মুসলমান অই গিয়ে। কি হারনে? ওই আল্লাহর পয়গাম্বরে তাৎক্ষণিক হনো পদক্ষেপ ন লনর হারনে। তা আঁরাত্তুন এক্কান আছে না? আঁরে কিয়া চোখ তুলি চাইছে, চোখ গালি দিয়ে। আত এক্কান দেহাই চাইছে, হাডি ফেলাইয়ুম। এই মন মানসিকতা ইবা চেঞ্জ গরো, মাফ গরি দো। ইয়া তুঁই যে মাইনষরে এন হঅ, কি? এই, তুই আঁরে ন চিনস ফাল্লা, দেহাই লইয়ুম, আঁই তোরে দেহাই ছাড়ি দিয়ুম। বাফর ফোয়া অইলে আঁই বদলা লই ছাড়ি দিয়ুম। তুই যে মাইনষরে এন হঅর, ও ভাই, আঁই অনরে এক্কান ফরামর্শ দিয়ুম নে। অনে বদলা লইবার আগে, অনে মরি গেলে অথবা ইবা মরি গেলে কেন গরিবো? অনে মরি গেলে বদলা লইবো হনে, ইবা মরি গেলে হাত্তু লইবো? তো তার চাই এক্কান হাম গরন না। এই বৈঠক ইবাত্তুন উডিবার আগে আগে একজন আরেকজনরে মাফ গরি দি। একজন আরেকজনরে মাফ গরি দি। সাহাবায়ে কেরাম অল বইডে, আর উগ্গা গেরাম্য গুরা মিক্যা গরিব সাহাবি আইস্যে। আইয়েরে রসুলর সাহাবি অলরে হদ্দে, ও বেহেস্তি মানুষ চাইবা না? সাহাবায়ে কেরাম অলে হদ্দে, বেহেস্তি মানুষ আঁরা হত্তু ফাইয়ুম? হদ্দে আছে। চাইবা না? হদ্দে অয় চাইয়ুম। হদ্দে ইবারে চাও। হ্যাঁ, হই সাহাবি উগ্গুয়ার মিক্যা ইশারা গরিবো। আরেক সাহাবিয়ে হদ্দে, আঁই তার ফিছে ফিছে যাই। ইবারে যে রসুলে বেহেস্তি হইয়্যে, কি আমল গরে চা ফরিবো। এডে যাইয়েরে হদ্দে গিয়া, আঁই অনর ঘরর মধ্যে এক্কা মেহমান অইত ফাইজ্জুম না? অসুবিধা কি, আইয়ো না। আচ্ছা, 3 দিন মান থাইক্যে। নির্দিষ্ট বেশ আমল গরের দইল্যা কিছু দেহা ন যার। অদে অদে ফাঁচ অক্ত নোয়াজ ফিন ফরে, অক্তর ফর ফর কিছু সুরা কেরাত ফরে, আর গিন অডে বাজারত হাম গরে, ফাআরত হাম দাম গরে, এদ্দুর। আজি বইস্যে দে হদ্দে, ও, তুঁই রাতিয়া ঘুম যাইবার সতি হনো কিছু গরো না? ও কি? কিয়ল্লা হদ্দে? হদ্দে আঁই ভাত হাইতে ন ফাই, তোঁয়ারা এডে মেহমান অইয়ে বুলি ঢার গিয়ো নাকি? হদ্দে কিয়ল্লা অইয়ে দে? হদ্দে রসুলে তোঁয়ারে জন্নতি মানুষ ঘোষণা দিয়ে দে, আঁই তোঁয়ার ঘরত মেহমান অইয়ি দে, তুঁই এক্সট্রা কি আমল গরো ইয়ান চাইবল্লাই। এহন আইয়েরে দেইর দে তুঁই আঁত্তু আরো হম আমল গরো। আঁই ডেইলি ছয় সিয়ারা ফরি, তুঁই তো দুই ফাতা ফরো দে। তো তুঁই জন্নতি কেন অইলা দে? ভিতরগিয়া হনো আমল আছে না? হদ্দে এক্কান আছে, ইয়ান দেহা ন যায়। কি? হদ্দে আঁই প্রত্যেক দিন রাতিয়া ঘুম যাইবার আগদি এই ফুরা দিনর মইধ্যে যেদুগ্গুন মাইনষে আঁর লাই অন্যায় গইজ্জে, অত্যাচার গইজ্জে, হষ্ট দিয়ে, আঁরে ঘুমে ধরিবার আগে আঁই বেগ্গুনরে মাফ গরি দিই। আল্লাত্তুন ইয়ান ফছন্দ অইয়ে দে। অ বন্দা, মাফ গরি দন ইয়ান আঁই আল্লার সিফত। তুই বন্দা আরেক বন্দারে কেনে মাফ গরিত ফাইল্লি দে? এতল্লাই যারা বলে এক বন্দা অফর বন্দারে মাফ গরি দে, ইতারা আর হনো কিয়ামতর ময়দানর মইধ্যে আল্লাহ ইতারাত্তুন হিসাব ন লইবো। এই আল্লাহ ইতারাত্তুন ময়দানে মাহশরত ইতারাত্তুন কি ন লইবো? হিসাব ন লইবো। কিয়ামতর ময়দানত মিজানর, অর্থাৎ গুনা সওয়াব মাফিবো দে মিজান, ফাল্লা ইয়ান দাঁড় গরাইবার আগে আল্লাহ বলে মানুষ হদুনরে থিয়া গরাইবো। ও ইতারা থিয়া অইবো হারা? দুনিয়ার মইধ্যে যারাত্তুন বদলা লওনর শক্তি আছিল, ক্ষমতা আছিল, প্রশাসন আছিল, পাওয়ার আছিল, মিডিয়া আছিল, সব কিছু তোঁয়ারার অনুকূলে আছিল। চাইলে বদলা লইত ফাইত্তা, কিন্তু বদলা ন লই মাফ গরি দিয়ো, তোঁয়ারা থিয়ো, ইতারা থিয়াইবো। আল্লাহ হদ্দে তোঁয়ারা হনোকিয়ার হিসাব ন লইয়ুম, বেহেশতত যঅগই। কিয়া? মাফ গরি দন ইয়ান আমি আল্লার বিশেষত্ব, তোঁয়ারা এক বন্দা অফর বন্দারে মাফ গরিত কেনে ফাইল্লা, ইন বউত ডঁর কলিজাওয়ালা তোঁয়ারা, তোঁয়ারার হনো হিসাব ন লইয়ুম। সুবহানাল্লাহ। ইয়ান তো ফাইরগিয়ুম আমল, ন ফাইরগিয়ুম? এই আজিয়াত্তুন প্রত্যেক দিন রাতিয়া ঘুম যাইবার সতি এক ভাই অফর ভাইয়রে মাফ গরি দিয়ুম। লাভ কি অইবো? বিনা হিসাব আল্লাহ জন্নত দান গরিবো। আঁই যদি আরেক বন্দারে মাফ গরি দিলে আল্লায় আঁরে মাফ গরি দিবো। এতল্লা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে হনো টাইমর মইধ্যে ব্যক্তিগত বিষয়ে বেগ্গুনরে মাফ গরি দিয়ে, ইয়ানরে হদ্দে وإنك لعلى خلق عظيم। আল্লাহ আঁরা বেগ্গুনরে নবীর চরিত্ররে চরিত্রবান অইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। দরুদ শরীফ পড়ি। আসসালামু আলাইকুম। 2 নম্বর অইলো আঁরার ইয়ার নাম সাকেরা বেশি অসুখ, বর্তমান আইসিইউত আছে, দোয়া চাই, সাকেরা তো সাদারা যে অসুস্থ, দোয়া চাই, দোয়া চাই, এবং আর কিছু মরহুম আঁরার রহমতুল্লাহ আলাইহি, আঁরার সাবেক কিছু দায়িত্ব, হাসান দায়িত্ব সাহেব রহমতুল্লাহ আলাইহি, এবং আঁরার মাহমুদ হাসান সাহেব রহমতুল্লাহ আলাইহি, আঁরার এর মধ্যে মারা গিয়ে, মারা গিয়ে, দোয়া চাই, আঁরার আব্দুল্লাহ সদর রহমতুল্লাহ আলাইহি, এবং নিজের পরিবারের দোয়া চাই। দরুদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد.